హలో ఫ్రెండ్స్, చాలా మంది అడుగుతున్నారు అన్న ఎందుకన్నా 3 డేస్ 4 డేస్ అయిపోయింది నేను ఒక్క వీడియో కూడా పోస్ట్ చేయలేదని చెప్పేసి. లేదు బ్రో, నాకు అసలు టైం కుదరట్లేదు, చాలా బిజీగా ఉంటున్నా, వర్క్ అనేది చాలా ఎక్కువ ఉండడం వల్ల అసలు వీడియోస్ పోస్ట్ చేయలేకపోతున్నాను అనమాట. అండ్ ఇప్పుడు మీరు చూసే టాటూ వచ్చేసి మన ఓల్డ్ కస్టమర్ తీసుకొచ్చారు ఈ టాటూ చేయించడానికి. మన ఓల్డ్ కస్టమర్ టాటూ చేయించుకున్నారు అనమాట. మన వర్క్ నచ్చి వాళ్ళ ఫ్రెండ్ ని కూడా తీసుకొచ్చారు. అండ్ ఇంకోటి ఏంటంటే ఈ డిజైన్ లో లైట్ గా చిన్న కరెక్షన్స్ ఉండే. కస్టమరే డిజైన్ తీసుకొచ్చారు, కాకపోతే చిన్న కరెక్షన్స్ ఉండే, అవి చేయమని చెప్పారు. ఆ కరెక్షన్స్ చేశాను. అండ్ కస్టమర్ కొంచెం డౌట్ గా ఉండి ఖచ్చితంగా ఇదే చేయించుకోవాలా వద్దా అని చెప్పేసి. అయితే నేను కస్టమర్ కి ఒక 1 hour వరకు టైం ఇచ్చాను. మీరు కొంచెం ఆలోచించి చేయించుకోండి, ఎందుకంటే లైఫ్ టైం ఉండిపోతుంది అని చెప్పేసి చెప్పాను అనమాట. అయితే సార్ కొంచెం టైం తీసుకొని ఓకే చేశారు ఇదే డిజైన్. అండ్ టాటూ అయితే చాలా అంటే చాలా బాగా వచ్చింది, లాస్ట్ లో మీరు చూడండి. అండ్ ఇంకోటి, మా అడ్రస్ మీకు తెలుసు కదా, సికింద్రాబాద్ లో ఉంది, క్లాక్ టవర్ పక్కనే ఉంటుంది. కింద నంబర్ పెడతాను, కాల్ చేయండి.